สวัสดีค่ะทุกคนวันนี้แม่ป่วยนะไข้ทับดูกินจนได้เลยปวดตัวไปหมดก็ให้พ่อลูกเขาทำกับข้าวกินนะคะวันนี้พี่มาจะเป็นคนสอนป้าทำสปาเกตตี้โบโลเนียนะคะอุ้ยเอาเพื่อสบู่นะอุ้ย justement vas-y pose dedans après au revoir tout ça j'ai pas de mettre trop mais ça se voit pas de toute façon vas-y encore c'est bon oh chou oh chou chou hop pardon c'est 120Ensuite, il faut une casserole comme ça, j'aurais besoin. Bah, pour faire chauffer l'eau des pâtes. Bah, tu peux mettre dans celle-là. Laquelle ? Là. Ouais. Tu peux ouvrir le lingue, d'accord ? C'est le tout comme ça, pas ? Ah oui, il faut qu'on remplisse la casserole. On va mettre un peu plus d'eau. Tu veux faire des pâtes comme ça ou bien tu veux faire les autres? Dans les... Comme ça, il n'y aura pas assez là. Les celles là, il n'y en a plus. Il y en a, ça. Et c'est plein, Emma. Tu préfères quoi? Tu veux les nouilles comme ça ou ça? Ça. Alors, on fait ça. Je sais combien Mais déjà, il faut que l'eau, elle... Qu'est-ce qu'elle doit faire l'eau avant de mettre dedans les pâtes? Elle doit bouillir. Je suis la chef cuisinière. Ouais, t'es la chef cuisinière. Mais tu sens que t'as mis une chier de pinard. La chef cuisinière, t'es forte sur le pinard. Qu'est-ce qu'on met dans l'eau des pâtes? On met quelque chose ou pas? Du sel, non. Je te demande, on doit mettre quelque chose dans l'eau des pâtes ou pas? Dans l'eau des pâtes... Je me rappelle plus. T'as pas dit ça, maman? Tu peux mettre un peu de bouillon. Bouillon? Ouais, et puis un peu d'huile. Ah oui, bouillon, c'est pas ça. Ouais, mais je sais pas si c'est du bouillon de légumes, je sais pas ce que c'est comme bouillon. Il n'y a pas d'autre bouillon là. Un petit peu de bouillon comme ça. Un petit morceau de bouillon comme ça. Hop là. Et puis, un petit peu d'huile. Huile d'olive? L'huile, s'il y a de l'huile normale, mais l'huile normale. Il y a de l'huile normale dans le truc. Il y a là, de l'huile normale. Ah bon? Je pense que c'est là-bas. Là, on met un peu d'huile d'olive, c'est bon. Yes. Hop là. J'ai juste ça, piqué. Tu peux les remettre en place. Il n'y avait même pas d'huile. Je crois que c'est ici. Et en plus, c'est là. Par contre...
Bonjour Zizi. Vidoli, ça fait trop style. Mais le but, ça se remet ensemble. Je sais. J'ai jamais dit ça. Puis pourquoi ça se mélange pas à l'eau, non? Pourquoi ça se mélange pas à l'eau, l'huile? Bah, en fait, il y avait un truc avec. C'est parce que l'huile, c'est pas la même matière. C'est pas la même matière, ouais. Donc l'huile, quand tu mets de l'eau, l'huile, tu la verses dans une bouteille. Je crois qu'elle descend, ensuite elle remonte. Ça va ça? Vas-y, nage, nage. Une poignée pour... Vas-y, on va. Tu une peux poignée. Faire toi. Oui, je peux faire. Il reste encore 4 poignées. Pourquoi 4? Moi j'ai des grosses mains, hein. Alors encore 2 poignées à moi. Ouais. Et puis on est bon. Voilà. C'est bien la moitié. Tu mets dans la casserole, hein, pas à côté. Doucement, doucement, doucement quand tu vides. Chouchou bouillant. Allô, mais. Alors. Aya, hai ki niu hai 10 lai mai? 10 lai lo. Oh, jeng jang lai. เดี๋ยวนั่งเดี๋ยวเข้าไปอีกลูกเอาขาลงนะคะไม่ยกขาขึ้นเวลากินข้าวมาม่าเอาอะไรลงให้ดีกว่าอะไรนะคะถ้าหนูมีอะไรให้ในปากหนูพูดไม่ได้อ่าโอเคค่ะกินข้าวเสร็จก็แปรงฟันนะคะกลัวปากเป็นไงคะเป็นของสำหรับเด็กนะคะหมดนะแต่ต้องล้างจมูกนะคะอันนี้หมดแล้วอย่าเอาทิ้งขยะเลยค่ะลูกหมดแล้วไม่ต้องเก็บนะคะโอเคช่วงนี้น้องอัญญาดาเหินน้ำยาบ้วนปากมากค่ะบ้วนวันละ30เหมือนมาม่าอันนี้มันเผ็ดลูกอันนี้ทิ้งขยะด้วยนะคะใช่หนูทำเหมือนมาม่าเพิ่นมาม่าทำเพิ่นมาม่าเขาทำทำไมอะคะต้องทำเพื่ออะไรเขาทำทำไมอันเนี้ยทำไมต้องกลัวคอเพราะว่าถ้าทำแบบนี้เสริมใส่ไม่ได้ไม่ใช่เขาไม่ให้กลืนนะถูกแล้ว อันนี้ทำทำไมอะคะเราต้องทำเพื่ออะไรเพราะว่าให้ปากหอมชื่นใจไม่ใช่เหรอคะใช่ใช่อ้าวสวัสดีค่ะสวัสดีค่ะหลังจากที่หายไปตั้งหลายวันไม่ได้หายไปไหนนะคะทุกคนก็คือไปป่วยมาค่ะป่วยแบบครั้งนี้ป่วยหนักมากก็คือไม่คิดว่าตัวเองจะป่วยขนาดนี้แล้วคือนอนซมไข้หลายวันเลยตัวร้อนจี๋แล้วก็
เวียนหัวลุกไม่ขึ้นเลยค่ะแม่ย่างเข้าสู่วัยเบญจเพสวัย35เนี่ยรู้สึกว่าอาการป่วยอ่ะมันหนักกว่าปกติปกติก็กินยา2วันก็หายอย่างนานสุดก็2วันหายรอบนี้เป็นอาทิตย์อ่ะค่ะคือเป็นไข้ทับกระดูกด้วยแล้วก็หนาวสั่นปวดกระดูกมากๆเลยค่ะไม่เคยแบบไม่เคยเป็นทับกระดูกอะไรที่มันหนักหนามากมายอะไรขนาดเนี้ยป่วยจนฝันไม่ดีเลยค่ะคือเก็บเอาไปฝันเลยมันหนักมากอะทับฤดูแบบผู้หญิงเราจะรู้นะคะว่าการเป็นทับฤดูเนี่ยมันจะแบบว่ามันจะปวดไปทั้งตัวไข้ขึ้นหนาวสั่นก็ตอนนี้ก็หายดีแล้วนะคะแต่ว่าแบบกำลังอะยังกลับมาไม่ 100% ตอนนี้นะคะกำลังวุ่นวายอะไรก็ไม่รู้อยู่ข้างหลังเราจัดวันเกิดให้พี่อาม่าค่ะก็จะมีเพื่อนแล้วก็ญาติมานะเค้กที่เราซื้อให้พี่อาม่าวันนี้นะคะช็อกโกแลตแล้วก็เป็นผลไม้ค่ะเป็นสตรอเบอรี่เนาะมีก้าวขวดแล้วค่ะT'arrives les dos, bien. Oui, un petit pas de Joyeux anniversaire. Joyeux anniversaire. Joyeux anniversaire, Emma. Joyeux anniversaire. Wow! Et puis enlève la vitre parce qu'elle se... Oui, ça coule. Elle coule sur le gâteau. Ça, c'est mousse au chocolat. C'est... De Tenarzan, c'est mousse au chocolat. C'est des trois chocolats. Oh, il y a Pinkas. Quand j'étais enceinte de Cara. Mais Cara, elle va devenir future prof d'art manuel, d'art plastique, de travaux manuels aussi. Et Jean-Pierre, je crois, Jean-Pierre, il veut chocolat aussi. Ça m'étonnerait pas qu'il veut chocolat. Chocolat. Moi, je prends chocolat aussi. Elle a une exploitation fermière, elle a pas de vacances. Parce que si elle a des animaux, elle n'a pas de vacances. Oui, il y a de la framboise. C'est pas de la cerise, c'est de la framboise. Une exploitation. Je peux aller voir. Je peux pas aller voir. Bah si, je peux aller voir, mais je dois aller voir en fait les stands. Je dois aller voir les stands et tu te continues. Je peux aller voir, mais je peux pas aller voir. Oui, je peux aller voir, mais je peux pas aller voir. Kalan, pourquoi tu vas pas voir? Mais je vais aller voir. Le problème c'est que je vais rester. Mais le problème c'est que je peux pas aller voir. Mais parce qu'il y a pas de cabinet de psychologue qui a accepté de venir, alors ils sont obligés de faire venir toute une équipe de l'université pour nous montrer. Tu veux faire psychologue? Oui, parce que vu dans quel monde on vit. Avec le bordel que c'est dans ta tête, comme c'est là, tu veux faire psychologue? Eh ben, on n'est pas sorti de l'auberge, hein. Psychologue du droit ou peut-être. On n'est pas sorti de l'auberge, hein. Ah non, on n'est pas sorti de l'auberge. Hein, parce qu'un psychologue, et puis c'est autant de bordel que ça dans sa tête. Tu vas voir. C'est la première qualité d'un psychologue, c'est d'écouter. C'est d'être plus fou que les fous. C'est d'être plus fou que le fou. Arrête de me vanner. Et puis, Kalan, tu veux quoi? Je sais pas. Tu penses pas? Tu penses pas? La psychologue, qu'est-ce qu'elle veut? La psychologue. Fraise, fraise. Et que fraise? Qu'est-ce que ça veut dire? Ils sont trois dans sa tête. Alors faut qu'elle prenne le temps de décision. Il y en a un qui veut chocolat, l'autre il veut fraise, et puis un il veut rien. Fatigant. Prépare toi à être vanné, hein, parce que grand-papa Jean-Pierre et les batailles. Monsieur. Puis après on est encore au loto, hein. Alors. Et là il va falloir assurer, hein. Lui là? Parce que avec deux neurones qui se coupent après. Parce que ça... Eh, l'autre fois j'ai gagné deux lots au loto en bas. Oui, c'est de la chance. C'est du hasard. Deux. Au loto du basket, à Emma, j'ai gagné deux fois l'autre fois. Waouh, punaise, vous avez gagné quoi? 100 balles à la pharmacie à Evolène. Ah, et puis un Toblerone. Bon, il n'a pas duré long, le Toblerone. Ah, et Cara, elle a gagné une caisse, un panier garni. Un joli, une caisse de vin, elle a gagné. Ouais. 6 bouteilles. Et puis elle les a bu. Puis t'as tout bu. T'as tout bu. Elle a bu. Non. Je suis devenue alcoolique. Non, fais comme vous, mais. Elle a pris à Noël. Mais non, ils sont restés chez eux. C'est pas moi qui ai bu. Hein. Ah, t'étais sûre? C'est Mario, il est plus les lapins crétins. Il y a Mario, lapin crétin. Il y a
Mario et lapin crétin, il y a Peach lapin crétin, il y a Luigi lapin crétin, il y a Yoshi lapin crétin, il y a Yoshi lapin crétin. Et il y a aussi Harmonie, elle est beaucoup trop surcotée. Moi je trouve Daisy elle est mieux. Daisy, c'est surtout qu'elle est là, Daisy. Oui, bah voilà. Elle est assise à la table là avec tout. Tu sais, c'est son deuxième prénom, ça. Emma. Merci, comment. Et alors elle doit t'amener l'autre.Linset ก็หิวแล้วค่ะลูกพิงต้มขาไก่นะคะวันนี้แม่ทำกับข้าว3เมนูค่ะมียำวุ้นเส้นต้มขาไก่แล้วก็แกงฟักทองนะคะช่วงทำก็จะวุ่นวายนิดนึงก็เลยไม่ได้ถ่ายคลิปเนาะแซ่บบอกแซ่บไหมคะน้องกินต้มขาไก่ยากรุ่มกริมแล้วหมดไปกี่ขวดแล้วไม่รู้เนี่ยวันนี้แม่ไม่ดื่มด้วยนะวันนี้แบบง่วงนอนมากเลยตอนนี้เราก็รอเวลาประมาณ5 โมงครึ่งเดี๋ยวเราจะลงไปในโรงเรียนมัธยมนะคะเพื่อที่จะไปเล่นโลโตโลโตก็คือคล้ายๆกับบิงโกบ้านเราอ่ะที่แม่กับพ่อมัดไปเล่นปีที่แล้วปีนี้ย่ากับพี่สาวคนเล็กจะไปด้วยนะคะก็คือชมรมบาสเกตบอลเนี่ยเขาจัดบิงโกขึ้นมาเพื่อที่จะหารายได้เข้าชมรมนั่นแหละค่ะเราก็จะไปเล่นกันเนาะกินอันยากินไก่ด้วยสิลูกหนูไม่กินไก่อ่ะกินแต่เห็ดsont autant raides que les escaliers que j'ai un petit peu moins. Voilà. Bye bye. Lisa. Maman. Hein? Non, Adrien, à Anthony. Con Edwin, hai Edwin pa hu Anjita. Lotto จะเริ่มประมาณ 6:30 นะคะ. Et toi? Ja. Tout à fait une. Mais c'est si tu gagnes pas.แม่เล่นรอบละ1 บาทเนาะไม่เอาเยอะค่ะเดี๋ยวปวดหัวเพราะมาเข้า3เขาก็จะมีการ์ดอย่างนี้ให้เราเลือกการ์ดเองค่ะว่าเราจะเล่นตัวไหนเนาะแล้วเขาก็จะมีก้อนไม้อย่างนี้ให้นะคะเวลานัมเบอร์ตัวไหนมันออกมาเราก็จะก้อนไม้ตัวเนี้ยวางตามตัวเลขอย่างเงี้ยค่ะสมมติว่าเขาบอกสมมติว่าเขาขาน15แล้วก็เอาไม้ตัวนี้วางอย่างเงี้ยค่ะจนกว่าจะครบนะคะถ้าครบก่อนใครชนะก็คือบิงโกค่ะก็คือโลโต้คนเข้ามาได้รางวัล1พี่เอ็มม่าชนะ2รางวัลเอ็มม่าคะพี่เอ็มม่าได้2ครั้งติดเลยนะNon, le boucherie avait là. Donne quand maman. On donne à ma maman la boucherie. Le boucherie. La boucherie. Non. Les gars. Moi, je suis pas. Moi, je travaille tous les jours à que pour plus travailler. Alors, oh, maman. Série 22. Sam, la moinePiema, Piema, on ira acheter et on fera une bouffe avec le bon de la boucherie pour ma maman et Fabienne. Moi j'amène l'apéro avec le bon foie que je vais chercher. Et on décolle. Septembre. 26. 45. 29.73. 85. 75. 75. 23. 59. 42. 67. 67.30, 81,
35 16 13 63 71 48 2 22 68 43 5 51 65 19 17 34 55 20 6 53 21 77 9 84 38 88 40 62 61 54 78 7 11 80 39 52 89 57 32 36 64 66 1 พี่เหลืออีกสองสองนับสองสองนับสองสองนับคือเป็นสูงนะ69ค่ะ69 69ถ้า69พี่ชนะเช่นเดียวกันเรียมาเหลืออีก2นัมเบอร์ใช่ไหมเจ้าสิบสองอะไรมาแล้วเซกันยืมอะไรอะไรอะไรสู้สู้ทั้งหมดพี่ซีเป็นมาพี่ซีกันเซ่สุดเลยมั้งโอ้โหและมีเรสต์69แล้วเลือดชิปเต็มโคนLe carton est bon. On continue. 8 en 3. D'accord. 53. 5. 34. 56. 56. 56. Moi j'en ai plus que 15, 21, 56. 57.ถ้าตัดภาพมาวันรุ่งขึ้นนะคะเดี๋ยวเรามาดูรางวัลที่เราได้มาเมื่อคืนก็แล้วก็จ่ายบิงโกไปคนละร้อยกับพ่อมัดนะคะเสียไปประมาณ200เราได้มาเกินนั้นนะในซองนี้ก็ประมาณ150ฟรังแล้วเป็นคูปองร้านอาหารกับสตาร์ติ้งอะค่ะแล้วก็เป็นส่วนนี้ก็จะเป็นคูปองเติมน้ำมัน100เท่ากับ250แล้วเนาะแล้วก็อันนี้ก็จะเป็นบัตรจากร้านเนื้อค่ะร้านเนื้อก็ร้อยหนึ่งประมาณ300-350ประมาณนั้น350จ่ายไป200คุ้มค่ะบางคนนี่ไม่ได้อะไรเลยนะแต่เราก็คือได้มานะเก็บไว้ก่อนค่ะเดี๋ยวอาจจะต้องไปหาเวลาค่ะเดี๋ยวต้องหาเวลาไปใช้คูปองเนาะแม่ก็จะแบบแบ่งให้ย่าด้วยย่าก็แบบทำงานตรงใกล้ร้านอาหารตรงนั้นอาจจะให้แบบคูปองร้านอาหารย่าไปสัก150ประมาณเนี้ยค่ะ
อีกเรื่องที่แม่อยากจะแจ้งให้ทุกคนทราบก็คือวันพฤหัสนี้นะคะวันที่9พฤหัสที่9มีนาคมนะคะพมัดก็จะเข้าผ่าตัดขาอีกรอบหนึ่งนะคะใครได้ฟังคลิปก่อนหน้านั้นที่แม่เล่าให้ฟังว่าแบบคุณหมอเขาทักมาว่าอาจจะกลับมาเดินได้ไม่ปกตินู่นนี่นั่นอะไรประมาณนี้ค่ะเราก็เลยตัดสินใจเปลี่ยนหมอค่ะแล้วอีกอย่างก็คือเพื่อนที่เป็นหมอกายภาพอ่ะแกแนะนำว่าอุบัติเหตุแบบพอมัดอย่างเงี้ยมันไม่ควรมีหมอเดียวไม่ควรรักษาแค่กับหมอเดียวค่ะก็ถ้ารักษาแบบหลายหมออ่ะเราจะได้รู้วิธีการรักษาว่ามันจะไปเนี่ยทิศทางไหนอ่ะหมอคนนี้คือรักษาประมาณนี้หมอคนนี้รักษาประมาณนี้เราก็เอามาชั่งน้ำหนักแล้วเราก็แบบว่าเราควรจะตัดสินใจรักษากับคุณหมอไหนที่มันเป็นทางเลือกอื่นนอกจากคุณหมอเดียวอะไรอย่างเงี้ยค่ะตอนแรกเรารักษากับหมอโรงพยาบาลใช่ไหมคะหมอตั้งแต่ตอนเกิดอุบัติเหตุแล้วรักษามาต่อเนื่องแต่ว่าช่วงหลังๆเนี่ยการรักษาของหมอคนเนี้ยมันค่อนข้างที่จะไม่ต่อเนื่องอ่ะทุกคนทำให้เราตัดสินใจว่าเราควรที่จะเปลี่ยนหมอดีกว่าค่ะผ่ารอบนี้ไม่ได้ผ่าที่โรงพยาบาลนะคะทุกคนก็คือแกเช่าห้องผ่าตัดที่คลินิกเดวาเลก็คือคลินิกตรงเนี้ยมันจะเป็นคลินิกเอกชนที่คุณหมอทั่วไปเนี่ยสามารถเช่าห้องผ่าตัดแล้วสามารถรักษาคนไข้โดยที่ไม่ต้องส่งตัวของคนไข้เนี่ยเข้าโรงพยาบาล นะคะตรงช่วงหักตรงนั้นนะถ้าจับขาพมัดดูภายนอกนะคะคือมันเห็นแบบเป็นนูนอย่างนี้เลยเพราะว่ากระดูกมันเสียบออกมาแล้วเหมือนกับว่าพวกกล้ามเนื้อพวกอะไรมันก็สร้างตัวขึ้นมาป้องกันอย่างเงี้ยค่ะมันก็เลยกลายเป็นก้อนๆอยู่คุณหมอบอกว่าทิ้งไว้นานไม่ดีเพราะมันจะแก้ไขยากก็ถ้าจะผ่าก็คือต้องแบบตัดสินใจผ่าเลยอย่างเงี้ยคุณหมอก็ให้ทางเลือกมา2ทางนั่นแหละว่าถ้าผ่ามันจะเป็นยังไงถ้าไม่ผ่ามันจะเป็นยังไงอ่ะให้เวลาตัดสินใจประมาณ10วันนั่นแหละค่ะพอ10วันก็กลับไปบอกว่าผมจะผ่าพมัดบอกว่าผมจะผ่าผมอยากผ่าอยากให้แบบอาการมันดีขึ้นเงี้ยเพราะถ้าเจ็บอย่างเงี้ยก็คือไม่ไหวแน่นอนมันจะมีผลกับช่วงอายุคือแกก็คิดของแกนั่นแหละหมอเขาก็บอกว่าเธอคิดถูกแล้วแหละที่จะผ่าก็ขอกำลังใจให้พมัดด้วยนะคะทุกคนผ่าครั้งนี้คุณหมอบอกว่าพักฟื้นประมาณ2วันที่คลินิกก็ออกจากโรงพยาบาลได้นะส่วนเรื่องคดีความตอนนี้ก็ศาลอะนัดวันที่23เมษายนนัดให้ไปฟังเกี่ยวกับคดีความนี่แหละค่ะก็จะมีคู่กรณีของเราแล้วก็ฝั่งเรากับทนายความแล้วก็จะมีคุณลุงที่ไปช่วยพ่อมัดอะค่ะคุณลุงที่ตอนเกิดอุบัติเหตุแล้วแกเป็นคนโทรหารถพยาบาลเป็นพยานนั่นแหละค่ะก็คุณลุงก็ไปด้วยนะคะก็ยังไม่รู้เลยว่ามันจะจบลงเมื่อไหร่แต่เนี่ยคือมันเป็นนัดแรกที่ศาลเขานัดเนี่ยค่ะก็นั่นแหละค่ะทุกคนวันนี้ก็มาอัปเดตแค่นี้นะช่วงนี้มันเป็นช่วงที่แบบว่าทั้งคดีทั้งการรักษาแม่ก็จะค่อนข้างที่วุ่นวายนิดนึงเพราะแบบต้องดูแลสามีลูกๆด้วยเนาะโดนจังหวะช่วงที่ป่วยด้วยคือแบบจริงค่ะตอนนี้ก็ยังรู้สึกว่าหายใจไม่ทั่วท้องเท่าไหร่นะแม่ก็ไม่แน่ใจว่าค่ายทับฤดูที่เป็นน่ะมันบวกโควิดไปด้วยหรือเปล่าเพราะอาการค่อนข้างที่จะรุนแรงมากๆเลยนอนลุกไม่ขึ้นน่ะปกติแม่จะแข็งแรงน่ะเป็นคนที่แบบว่าคนอื่นป่วยแต่ตัวเองเนี่ยก็คือยังไหวอยู่ยังสามารถทำกับคงกับข้าวได้อันนี้คือแบบลุกเวียนหัวขยับก็คือแบบว่ามันไม่ไหวอ่ะปวดหัวเวียนหัวอยู่ตลอดเงี้ยค่ะกำลังกายแล้วกำลังสมองในการทำคลิปมันยังกลับมาไม่เต็มร้อยค่ะขอแม่แบบพักตัวเองอีกสักแป๊บนึงอาจจะแบบว่าดีขึ้นกว่านี้เนาะก็ขอบคุณสำหรับทุกคนที่เป็นห่วงแล้วก็ถามหานะคะไว้เจอกันใหม่คลิปหน้าค่ะสำหรับคลิปนี้บ๊ายบายค่ะทุกคนสวัสดีค่ะ